퇴근하고 급하게 예약한 캠핑장으로 출발. 구름한정원 시발딱. 이런데 노즈 캠핑 오면 되겠는데? 네, 빼주세요. 아저씨 뭐 하시지? 생각보다 너무 춥다. 트로이 텐트 피는데 30분이 넘게 걸렸다. 오랜만에 펴서. 테이블을 놔두고 왔다. 이렇게라도 먹어야지. 오늘의 저녁은 대패랑 양념 쭈꾸미. 와, 졸라 맛있겠다. 빨리 먹자. 짠. 우리 아빠가 직접 만들어준 밀선이야. 오직 한 것을 하지 않나. 와, 사과 거의 꿀이 들어있어. 꿀이. D조는 애견을 동반으로 쓰는 사이트. D존이 끝나면 반려견은 출입 금지. 이제 C존으로. 여름에는 어린이 풀도 운영하네. 그리고 C존은 엄청 이게 자리가 넓어. 엄청.
짠. 텐트 손잡이가 끊어졌다. 하지만 문제 없다. 나에겐 여분이 있다. 일단 부러진 거를 떼고, 이거 캠핑페어에서 산 거야, 여분으로. 트로이 마크는 없어. 근데 완성. 버섯 건다 준비됐어요. 버섯 익으면 되겠어요? 충분해요? 아닐 것 같은 시간이 어때요? 야, 빠른 판단 안 해도 돼. 괜찮죠? 괜찮죠? 이걸로 하니까 끝나. 근데 이게 너무 크니까 이게 왜냐면 뭐 야채 고추 같은데 이제? 많이 안 움직이도 좀 괜찮고. 한번 차채. 지금 100개 다 까는 거죠? 네. 다 깔려요? 깔아야죠. 자, 일단은 소스는 우리 만들면서 좀 더 생각해보는 게 좋을 것 같아요. 장 4개. 필렛처럼 껍질까지 다 빼주세요. 제가 여기서 그러면 씻어서 셰프님 드릴게요. 이 셰프님이 최선을 잘 다루셨어요.